อ้าว พี่น้องป้องปายครับ มาเก็บเห็ดหาเห็ดนำกัน ดอกที่สองมาเยือนแล้ว ก็ยังเป็นบ่าวหมูพ้อคือเก่า ดอกแรกกับบ่าวหมู สาวน้อยบ่ทันได้พ้อเห็ดดอก มื้อนี้อาการบ่ค่อยดีพี่น้อง ตาแนมบ่ค่อยเห็น บ่แม่นดอก เห็ดมันออกน้อยแฮง สาวน้อยแนมบ่เห็นจักดอกเลยพี่น้องเอ้ย โชคดีบ่าวหมูเห็นมีแต่ดอกงามอยู่จ้าพี่น้องมึง โอ้ย ยุง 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 ใส่เสื้อบางมาพี่น้อง ยุงก็หลายคักมื้อนี้ ขากะงามงาม มึง เพิ่นเกิดใหม่พี่น้องเอ้ย ยามใดก็สะออนตลอด เอ้ย ขานี่บ่ต้องห่วงเด้อ ยาวเด้อนี่ คันติงสิแล้วบ่ทันได้อันนี้ อันขุดขายามใดดราม่ายามนั้นน่ะพี่น้อง จักสิเฮ็ดจั่งใดคือกันล่ะ เฮาก็สิเอาพองามล่ะมั้ง เอาพองาม เบิ่ง บ่เอา เบิ่ง สุด เบิ่ง เบิ่ง เห็ดดอกนี่พี่น้อง เบิ่ง คันบ่ให้บ่าวหมูขุดขาใส่จั่งใดครับ พุ้นน่ะขาเขา หม่องกินมันก็หม่องขานี่ล่ะพี่น้อง เบิ่ง โอ้ย เห็ดแหม คักแท้ เบิ่ง เบิ่ง ขาวจั๊วะเลย เบิ่ง เบิ่งพี่น้อง เบิ่ง เบิ่งความขาวของเพิ่น เบิ่งกีบดอกครับ สมบูรณ์แฮง บ่ทันได้มีหยังต่อยเลย หอยก็บ่ทันมีมายอง หนอนก็บ่ทันมีมากิน เบิ่งดอก เบิ่งหน้าดอกครับ บัดตานี้ ป๊าด เห็ดดอกนี่แหม จั่งใดงามได้งามดีแท้ โอ้ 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 สมเขาอยากเกิดอยากขึ้นมาครับ ผู้เพิ่นคอมเมนต์มาว่าอยู่จังหวัดใดคือได้เห็ดดอกใหญ่แท้ เพิ่นว่า ป่ามันสมบูรณ์เนาะ อยู่บุรีรัมย์เด้อครับ บุรีรัมย์ ตำบลหัวฝาย อำเภอแคนดงครับ สุดยอดเลย นี่ สาวน้อยเอ้ย อ่อนซ้อนหลาย เอาครับผม พ้ออีกก็สิถ่ายให้เบิ่งอีกครับ